ތުޅާދޫއަކީ އާބާދީ ބޮޑު ރަށަކަށް ވުމުންނާ، އެއަތޮޅުގެ ހޮސްޕިޓަލް ހުންނަ އޭދަފުއްޓާ ދުރުގަ އޮންނަ ރަށަކަށް ވުމުން، ސިއްހީ ހިދުމަތް ހޯދުމަށް އެރަށު މީހުން ކުރާ ހޭދަ ކުޑަ ކުރަންޖެހޭކަން ފާހަގަކުރަމުން މިނިސްޓަރ ވިދާޅުވީ، މިހާރުން މިހާރަށް ބޭނުންވާ ހިދުމަތްތައް ފެށޭނެ އިންތިޒާމްތައް ހަމަޖައްސަދެއްވާނެ ކަމަށް. ތުޅާދޫގަ ބިންގާ އެޅިގެން މިދާ ހޮސްޕިޓަލްގެ ސަބަބުން މިރަށާ މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ލިބިގެންދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އެކަމަކު ހޮސްޕިޓަލެއް އެޅުމަކީ ދުވަސްގަނޑެއް ނަގާ ކަމެއް. ކިތަންމެ އެފިޝަންޓް ބައެއް، އެމްޓީސީސީ ކަހަލަ އެފިޝަންޓް ބައެއް މަސައްކަތް ކުރެއްވި ކަމުގަ ވީނަމަވެސް އެކަމަށް ދުވަސްތަކެއް ނަގާނެ. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ވުޒާރާއިން މިހާރު މިތަނަށް ލިބެމުންދާ ޚިދްމަތްތައް އިތުރަށް ތަރައްގީކޮށް ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. ކޮންމެހެން ކުރަންޖެހޭ ކަންތައްތަކެއް ހުންނާނެކަން އަޅުގަނޑަށް ޔަގީން. މިއަދު ވާހަކަފުޅު ދެއްކެވި ބޭފުޅާގެ ފަރާތުން ވެސް އަޅުގަނޑަށް އެ މައުލޫމާތުތަކެއް ދީފަ އެބަހުރި. އެކަހަލަ އަސާސީ ކަންތައްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ﷲ ވާގިފުޅާއެކު ކުރާނަން. މި ސަރުކާރަކީ އެކަހަލަ ކަންތައް ބަލައިގަނެ ދެނެގަންނަ، ތިބޭފުޅުންގެ ބޭނުންތައް ފުއްދާ ދިނުމަށް އުފެދިފައި ސަރުކާރެއް. ހެލްތު މިނިސްޓްރީން ވިދާޅުވީ، ތުޅާދޫ ސިއްހީ މަރުކަޒުގެ ހިދުމަތް ފުޅާކުރުމަށް ކުރާނެ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ، އެއަތޮޅު ހޮސްޕިޓަލުގެ ޑޮކްޓަރުންގެ ޓީމުތައް ކޮންމެ ހަފްތާއަކު އެއްފަހަރު ތުޅާދޫއަށް ދަތުރުކޮށް، ބަލިމީހުން ބެލޭނެ އިންތިޒާމް ހަމަޖެއްސުން ކަމަށް. އެގޮތުން ކުޑަކުދިންގެ ބަލިތަކާ، އަންހެނުންގެ ބަލިތަކަށް ދެވޭ ފަރުވާގެ ހިދުމަތާ، ސްކޭން ކުރުމުގެ ހިދުމަތް ދިނުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް ހެލްތު މިނިސްޓްރީން ވިދާޅުވޭ. އާބާދީގަ 2500 މީހުން ދިރިއުޅޭ ތުޅާދޫ ސިއްހީ މަރުކަޒުން މިހާރު ލިބެނީ މެޑިކަލް އޮފިސަރުންގެ ހިދުމަތް. އެގޮތުން މިހާރު އެ މަރުކަޒުގަ ދެ ޑޮކްޓަރުން ތިބޭއިރު، އާބާދީއާ އެކަށޭނެ މިންވަރަކަށް ސިއްހީ ހިދުމަތް ފުޅާވެފަ ނެތުމަކީ އެރަށު މީހުންގެ އޮތް އެންމެ ބޮޑު ކަންބޮޑުވުން. 24 ގަޑިއިރުގެ ހިދުމަތްދޭ މި މަރުކަޒަށް ދުވާލެއްގެ މައްޗަށް 30ހާ 40ހާ ދެމެދުގެ އަދަދަކަށް މީހުން ޑޮކްޓަރަށް ދައްކަން ދާއިރު، ގިނަ މީހުން އިތުރު ފަރުވާ ހޯދުމަށް ދަނީ މާލެއަށާ އޭދަފުއްޓަށް. މިރަށުގަ 30 އެނދުގެ ހޮސްޕިޓަލެއް ތަރައްގީކުރުމަށް ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކޮށް، އެކަމުގެ އަމަލީ މަސައްކަތް ވަނީ ފަށާފަ. އެކޮމޮޑޭޝަން ބްލޮކެއް ވެސް ހިމެނޭހެން ތަރައްގީކުރާ މި ހޮސްޕިޓަލް އެޅުމުގެ މަސައްކަތް ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކުރީ 124 މިލިއަން ރުފިޔާއަށް. މި މަސައްކަތް ނިންމުމަށް އެ ކުންފުންޏަށް ދީފަވަނީ 18 މަސް ނުވަތަ 540 ދުވަސް.